Sangrong sal phungo Agartala phaising phainai Kanchenjunga Express train malkhung bai pherjagwi thwikha khoroksa bwrwi. Patimung Udaipur Radhakishorpur thanani Khilpara amchaio. Haino hai sangrong sal phungo Udaipur Khilpara amchaio Agartala phaising phainai Kanchenjunga Express train malkhung bai pherjagwi thwikha siniya nukya bisi 22 umorni khoroksa bwrwi. Patimungni koktwma mankheno amchaio thangwi sogwikha Radhakishorpur thanani police tei GRP thanani staff rok. Amchaini lukurokni khakamung thwinai o bwrwi ganani it batao samung khlainai hwnwi paithak koktwma swijakmani jora tei train malkhung bai pherejagwi thwinai o bwrwini sinimung naitugwi manyakho police. সকাল 7:30 কি 8টার মধ্যে কাঞ্চনজঙ্ঘা ট্রেনে, আগরতলা যাইতেছিল কাঞ্চনজঙ্ঘা ট্রেন, উদয়পুর থেকে আগরতলা। ওই ট্রেনে অনুমান মনে হয় যে একজন মহিলা, দেখতে তো মহিলা কিন্তু এখনও আইডেন্টিফাই হয় নাই, এই রান ওভার হয়েছে। ওই আমি ওসি আরকেপুরে ইনফর্ম করেছি এবং ওসি আরকেপুর ওমেন পিএসে ইনফর্ম করেছি, women PS staff আসছে, তারা আসলে কেসটা ইনভেস্টিগেশন করবে। কারণ আমি হচ্ছে উদয়পুর জিআরপি, আমরা জিআরপি এখনো পিএস খুলে নাই, তাই আমরা এই কেসটা হ্যান্ড ওভার করতে পারবো না, টেক ওভার করতে পারবো না। কটার সময় স্যার ঘটনাটা ঘটতে পারে? ঘটনাটা অনুমান 7:30। ওই কাঞ্চন ট্রেন তো এখানে 7:25, হ্যাঁ, 25-এ গিয়েছিল, ওই ট্রেনটাই অনুমান। এখানে দীর্ঘ লং এই হর্ন দিয়েছিল, কিছুক্ষণ দাঁড়িয়েছিল কাঞ্চনটা। তো এরপরে আমার এসএসএ মেমো দিয়েছে, তো আমি এখানে এসেছি, স্পটে এলাম, দেখলাম একদম dead body unknown, এখন পর্যন্ত আইডেন্টিফাই হয় নাই। রেল চলাচল ব্যবস্থা কি এখন কি টোটালি না, এখন যতক্ষণ পর্যন্ত এই বডিটা ট্র্যাক থেকে সরানো হবে না, ততক্ষণ রেলটা বন্ধই থাকবে। পরে আমি ক্লিয়ারেন্স দিব, যেহেতু স্টাফ আসতেছে, তারা আসে, যদি এটা টেক ওভার করে, তখনই আমি ক্লিয়ারেন্স দিব যে রেল চলাচল করা যাবে। Mangkwtwi tisamani yagulo postmortem ni bagwi Udaipurni Hangkor Sakhamnogo rohorkha police. Udaipurni simi Rajibni kokthum, Chini Khorang.